ฮักกูที่ไหนเลย กูคิดผิดอีวาสนา เงินทองกูให้หมดวาสนา กูบ่คิดว่าสิเป็นคนขี้เกียจสิวาสนา อีห่าอีเหม็น โอ้ย มึงมาเว้าแฮงแท้ คนสิได้ยินเนี่ย นี่แหละที่กูป่วยเสมอ มึงรู้บ่ กูสิไปรู้ได้ติ ฟังเด้อแม่เด้อ ลุงเป่าอาจจะเฮ็ดเป็นอย่างมันเด้อ เด้อ นี่มันขึ้นไปเลยมาจับหัวบักจันทองสุดแต่มือ โอ้ย ออกมากูกินข้าวเดี๋ยวมันเอากูเลย ก็คือสิเหม็นคักแต่บ่แม่เบิ่งมันดูนั่น นี่แหละที่กูป่วยอยู่อีวาสนา มึงฮู้บ่ มึงบ่ต้องมาบ่นหลายปลายายห่าง มึงต้องการหยังจากกู มึงก็เป่าเว้ามา ว่า โอ้ย อย่าเลย ไอ้นี่ตะละ เอ้ย ขอเป็นผัวน้อยเจ้าก็ได้ดอกล่ะ เอ้ย มันสิขอเป็นผัวน้อยวาสนาพะนะ อันนี้จะได้ไอ้คนรับใช้ก็ได้ดอกล่ะ กูสิเอามึงไปเฮ็ดหยัง ในเมื่อกูเบื่อกูหน่ายมึงแล้ว เฮ็ดจั่งใด ตั้งแต่ฮอยตีนมึง กูบ่อยากเห็นบักจันทองเอ้ย มันคือกูแต่อีห่ามึง เออ ว่า อยากไปมาฮอยตีนมึงนี่ กูอยากย่างคนจั่งซี้ เอ้ย กัดของมึงเนี่ยโดนอีห่าหีเหม็นเอ้ย ว่า คันไปอายุนั่นไอ้ขอเงินเนี่ยล่ะ เอ้ย จะ 20 บาทเนี่ยล่ะ บ่ได้ซื้อปิ้งไก่ส้มตำข้างทาง เศรษฐีวาสนาซะอย่างละแม่ เศรษฐี แม่น เศรษฐีมาลำขอข้าวหาแม่ ปีหางบ่ตายอยู่บ้านพุ้น กูสมมุติ โอ้ย กูสมมุติเอา บักห่าเอ้ย โอ้ย ขี้หมาเอ้ย หลบกูเด้อ บ่หลบกู มึงแปะแลบๆ เด้อมื้อนี้ มึงซักเองมึงโลดเด้อ ส่วนมึงน่ะ บักห่ามึงบ่ได้กะโหลกจังตะขี้หมา ไอ้ขอเงินเนี่ยล่ะ เออ หันหน้ามาหากู หันไปแล้ว จะมาข้อกูสิคิดละอีห่ามึง เอ้า โอ้ย ว่าเป็นสวมแต่ละ เอาไปเต็มๆ 12 วัน